สิพามาเบิ่งช่างจอด นี่ เวลาจอดนี่แสงมันออกป๊อบๆ เห็นบ่ นี่ นี่ 140,000 แกจะใส่แว่นกันแสงเพื่อว่าบ่ให้มันเจ็บตา แต่แกบ่เฮ็ดนี่ แกไปเลือกเอาผ้ามาปิดปาก เห็นบ่ เวลาสาวจอดก็เปิดปาก นี่ เห็นบ่ อย่าเบิ่งเด้อ อย่าเบิ่ง เบิ่ง เวลาแกจะจอด น่ะ เห็นบ่ เวลาแกจอดปิดปากปั๊บ แต่ว่าตาบ่ปิด เฮ้ ลาวบ่ย้านตาลาวบ่ ลาวบ่เจ็บตาลาวบ่ แสงมันเข้าตา หรือว่าลาวย้านเขี้ยวลาวแห้ง แปลกๆ จะเบิ่งให้บ่ ลาวปิดปาก แล้วตาลาวบ่ปิด เห็นบ่ เออ ลาวย้านเขี้ยวลาวแห้งบ่ หรือลาวย้านแก้มลาวฟุกบ่ มันถืกแสง ย้านมันฟุก ย้านมันแห้ง ย้านมันร่อนบ่ หรือจั่งใด บ่เข้าใจ เออ ผู้ใดมีความรู้เรื่องการจอดนี่ คอมเมนต์มาบอกเบิ่งดู แม่นหยังคือปิดปาก แม่นหยังคือบ่ปิดตา เห็นบ่ แปลกๆ บ่ล่ะ ปิดปากเฉยเลย ตาบ่ปิด